আসসালামু আলাইকুম। Welcome to Sylhet to London. দেশ প্রবাসের কাছের কিংবা দূরের যে যেখান থাকি যে যে অবস্থায় আজকে আমরার ভিডিওটা দেখরা, সম্মানিত ভিউয়ার্স, আমরা আজকে আছি বিয়ানীবাজার উপজেলার দুবাগ ইউনিয়নের পশ্চিম চরিয়া গ্রামো। আসলে আমরার ইখানো দেখতা পাররা দুইজন মা বাবা আছইন, তারার একজন সন্তান, একটা ছেলে সন্তান প্রায় 2 মাসর মতো, 2 মাস 10 দিনর মতো নিখোঁজ অইছইন, এখনো তারার কুনু সন্ধান মিলের না। অনেক পেরেশানির মাঝে আছইন তারা। তো আমরা যতটুকু জানি যে আমরার ই ভাই তাইনর ছেলে হারানির পরে প্রবাস থাকি আইছইন, দেশো আইয়া অনেক খুঁজাখুঁজি, অনেক মাধ্যমে মানে নিখোঁজর খবরটা প্রচার করা, তারপরেও সন্ধান মিলের না। তো আমরা আজকে আইছি আবারও আপনারার মাঝে ভিডিও লইয়া, যাতে হয়তোবা আমরার উসিলায় হয়তোবা মিলতেও পারে যে আমরা একটা প্রতিবেদন কররাম। আমরার যে দেখতা পাররা ইখানো একটা পোস্টার আছে, পোস্টারো আমরার যে ভাই হারা গেছইন তাইনর নাম আছে। তো সবর গেছে অনুরোধ করমু, আজকে আমরা তারার গেছ থাকি বিস্তারিত জানমু যে তারার ছেলে কিলাখান হারলা। আর আপনারা সবর গেছে অনুরোধ থাকবো, আপনারা যে যেখান থাকি যে যে অবস্থায় ভিডিওটা দেখবা, সম্মানিত ভিউয়ার্স, আপনারা শেয়ার করবা। আপনার একটা শেয়ারর মাধ্যমে মানে ফিরিয়া পাইতা পারইন তারা তারার সন্তানরে। তো আমি প্রথমে এই সন্তানর মার গেছ থাকি জানতাম চাইমু যে আপনার ছেলে কত তারিখ হারা গেলা, মানে হারি গেলা, আর কিলাখান হারলা, একটু বিস্তারিত একটু তা কইবা আমরারে। আসসালামু আলাইকুম। আমার ছেলে ডিসেম্বরের 21 তারিখ বুধবার দুপুর 1টার সময় বাড়ি থাকি নিখোঁজ অইছে। আর তার খোঁজাখুঁজি করি এখনো পাওয়া যায় না। আজ 2 মাস 11 দিন অই গেছে। আপনার ছেলে কিলাখান হারছইন? মানে আপনার কিতা বাড়িত আছলা নি হারা অবস্থায়, বার থাকি হারছইন নি না কিতা? কিলাখান হারলা? আপনে কইতা পারবা নি ঘটনাটা? আমার ছেলে ঘর থাকি গেছে, খেলার টাইম, ই সময় খেলাত যায়। পরে আমি তো কইয়ার খেলাত গেছে, আর আসরর অক্ত ইদা তার আব্বু বিদেশ থাকি ফোন দিছইন যেন ফুয়া কই আজকে মসজিদো প্রাইভেটও গেল না কেনে। তারপর থাকি আমরা খুব বেশি খোঁজাখুঁজি কররাম, খোঁজাখুঁজি করিয়া আর পাওয়া গেছে না। এরপর থাকি আর জানি না। আর আমার ছেলে বালা কুনু রাগ গুসা করিয়া গেছে না, কুনু মাইর দইর কিচ্ছু না, বালা ঘর থাকি বার অইয়া গেছে, আর আইছে না ঘরো। আপনার ছেলের লগে কিতা কেউরর কুনু সমস্যা আছে নি, বা আপনারার কেউরর লগে কুনু সমস্যা আছে নি, যেটার কারণে হয়তো বা নিখোঁজ অইতা পারইন, বা আপনারার লগে, মা বাপর লগে বা ফ্যামিলির কেউরর লগে কুনু অভিমান আছিল নি তাইনর? জি না, আমার ছেলের কুনু অভিমান নাই, বা তার বাপ চাচারও কুনু শত্রুও নাই, তার কুনু দুশমনও নাই। হে খুব নিরীহ ছেলে। তার বয়স 14 বছর, কিন্তু তার 14 বছরর চেয়ে বেশি তার সব মানষে তারে সম্মান করইন, হেও মানষরে খুব বেশি সম্মান করে। তার লগে কুনু শত্রুতা নাই। তার খেলার সাথী অনেক আছইন গ্রামো, কিন্তু তারাও খুব বেশি আহাজারি করের, যেন একটা ছেলে, ছোট বাচ্চা, অনেকের সাথে মারামারি করে, কিন্তু আমার ছেলে আইজ দিন পর্যন্ত কুনু একটা বাচ্চার লগে মারামারি করে না। তো নিরীহ, খুব শান্ত শিষ্ট। আসলে আমরার সম্মানিত ভিউয়ার্স, সবর গেছে অনুরোধ থাকবো, আমরার ই বইন, তাইনর ছেলেরে, আপনার ছেলে কিতা একজন নি? মানে এক ছেলে, এক মেয়ে। মানে যে ছেলে আছে, অউ ছেলেউ আছে। সম্মানিত ভিউয়ার্স, আমরার বইনর একমাত্র ছেলে, একমাত্র ছেলে, তাওহিদুল ইসলাম তায়েফ, তাইন নিখোঁজ অইছইন আইজ 2 মাস থাকিয়া। একজন মার, 2 মাস 11 দিন। 2 মাস 11 দিনর, মানে নিখোঁজ অইছইন। আর একজন মার সন্তান মানে তাইনর বুকু থাকি হারিয়া যাওয়া আসলে কতটুক কষ্টর, আসলে যারার সন্তান হারে তারাও বুঝতে পারবো। তো সবর গেছে অনুরোধ থাকবো, আপনারা যারা ভিডিওটা দেখরা সবর গেছে অনুরোধ থাকবো, আমরা সবর শেয়ারর, সবর সম্মিলিত প্রচেষ্টার মাধ্যমে আমরা আমরার যে তাওহিদুল ইসলাম তায়েফরে খুঁজিয়া বার করতে সাহায্য করমু। আমরা ই ফ্যামিলির মুখো আবারও হাসি ফুটাইবার চেষ্টা করমু। তো দেশবাসীর উদ্দেশ্যে আপনে কইবা নি যে আপনার ছেলেরে খুঁজিয়া বার করার লাগি সবে সহযোগিতা করতা? সবাই আমার ছেলেরে খুঁজাইয়া বার করার লাগি আমি অনুরোধ কররাম সবার কাছে। যেইন যেখানো আছইন, যেইন যে জাগা থাকি হুনরা না কেনে, সবর সহযোগিতা চাইরাম, এটাই আমার আশা। আমার ছেলেরে খুঁজাইয়া বার করি দিলে আপনারারে পুরস্কার চাইলে পুরস্কার দিমু, নতুবা দোয়া তো আর সারা জীবন কৃতজ্ঞ থাকমু আপনারার কাছে, আপনারা যাতে আমার ছেলেরে বার করি দিতে পারইন। আপনারার কাছে আশা করি, বড় বুক ভরা আশা নিয়া হাজির অইছি আজকে আপনারার এই। আচ্ছা, আসলে আমরার বইন অনেক কষ্টর মাঝে, আসলে বেশি মাতাইরাম না। সম্মানিত ভিউয়ার্স, একজন মার কান্না, আইজ 2 মাস 11 দিন থাকি তাইন কান্দিতেউ আছইন। একটা সন্তানর লাগি হয়তো সর্বোচ্চ চেষ্টা কররা সন্তানরে খুঁজিয়া পাওয়ার লাগি। তো সবর গেছে অনুরোধ থাকবো, সবে যে যেখান থাকি দেখবা, সবর গেছে অনুরোধ থাকবো, আমরার তাওহিদুল ইসলাম তায়েফরে খুঁজিয়া পাওয়ার লাগি সবে চেষ্টা করবা। আমরা একটু তাইনর, তাওহিদুল ইসলাম তায়েফর আব্বার লগে আমরা একটু মাতমু যে কিলাখান আপনার ছেলে হারলা, আপনে কিলাখান খবর পাইলা, আর এখন পর্যন্ত আপনে কিতা কিতা করলা, পদক্ষেপ নিলা আপনার ছেলেরে খুঁজিয়া পাওয়ার লাগি, একটু বিস্তারিত কইবা আপনে। আসসালামু আলাইকুম। ছেলে তো ডিসেম্বর 21 তারিখ বাড়ি থাকি দুপুর 1টার সময় বাইর অইয়া গেছে। খেলাত যাউক আর আশেপাশে কুনু বাড়িতে যাউক, ওখান থাকি আর ফিরিয়া আসে নাই। খেলার টাইম শেষে অনেক খোঁজাখুঁজি করছি তারে, কিন্তু কেউ পায় নাই। এরপরে রাত্রে তো আমরা বিকাল 6টা 7টার দিকে রাতে গিয়া থানায় জিডি করা অইছে। চতুর্দিকে খোঁজাখুঁজি করার পরে আইজ 2 মাস 11 দিন অই গেছে। কিন্তু থানায় সন্দেহভাজন একজন আসামি ধরছে, ধরার পরে রিমান্ডও আনছে, এরপরেও থানায় কিছু তথ্য লইতে পারে নাই। এখনও এই আসামি জেলেও আছে, কিন্তু আমার ছেলের কোনো খোঁজ এখনও পর্যন্ত আসে নাই। ছেলের কোনো খোঁজ এখনও পাই নাই। আমরা চতুর্দিকে মানে যতটুকু করার আমরা মানে করতেও আছি, কিন্তু কোনো সন্ধান এখনও পাইতেছি না। তাই না? আপনে যেহেতু আপনার ছেলে নিখোঁজ অইন, এতো বিদেশ আছলা নি, আপনে কুন দেশো থাকইন? আমি দুবাই থাকি। দুবাইত থাকইন। তো আপনে নিখোঁজ অওয়ার কতদিন পরে আইলা দেশো? 7 দিন আইছি। তো ছুটিত 22 তারিখে আইছি আমি। 23 তারিখে আমি আইছি শুক্রবারে। বুধবারে আমার ছেলে হারিছে। বুধবারে ছেলে হারিছে, আমি 23 তারিখ বাড়িতে আইছি শুক্রবারে। আসার পর দিন থাকি তো আমি দৌড়াদৌড়ি করতে আছি চতুর্দিকে, কিন্তু কোনো সন্ধান এখনো পাইছি না। পাইছইন না? জি না। ইলাখান কুনু মানে জিও আছে নি যে অউ জাগাত আপনার ছেলেরে মিলতো পারে বা ইলাখান কুনু কেউ কুনু ইনফরমেশন বা আপনারার কিতা কুনু শত্রু আছলা নি যে ই কাম করইন, ইলাখান কিচ্ছু আপনার মানে জিওত আছে নি? জি না, কোনো শত্রু আমার জানা মতো নাই, কোনো শত্রু নাই, আমার ছেলেরও কোনো শত্রু নাই। কিন্তু ইটা জানি না, তবে ছেলে কোন জায়গায় পাইমু। ছেলে এখনো বাংলাদেশের ভিতরে, ইনশাল্লাহ, আমার যেহেতু আমি বাপ, আমার দিলে ডাকতেছে, ছেলে এখনো জীবিত আছে বা দেশের ভিতরে আছে, কিন্তু কোন জায়গায় ইটা তো এখনো আমি তো নিজে কইতাম পারতাম না কোন জায়গায় আছে। তো খুব সম্ভবত হয়তো দূর আছে, অনেক দূর আছে, যেন ঢাকা, চিটাগাং এদিকে থাকার সম্ভাবনা আছে। দেশবাসীর কাছে এখন চাওয়া যে আমরা আপনার দেশবাসীর গেছে একটুতা আপনার আবেদন কইবা নি, আপনার কিতা আবেদন সন্তানরে ফিরিয়া পাইতে? আমার দেশবাসীর কাছে আবেদন ওটাই যে আপনারা যে যেখানে আছেন আমার এই ভিডিওটা শেয়ার করবেন। আর যদি কোনো, মানে, আমার ছেলের তো ছবি আপনারা সবাই পাইছেন বা এই পোস্টারে ছবি আছে, যদি জানান, মানে পান, তাহলে আমার ছেলেটারে যেভাবে আমি পাই ওভাবে চেষ্টা করবেন। সবার প্রতি আমার দোয়া রইল, বুঝছেন নি? আর এই পোস্টারের নিচে আমার নাম্বারও আছে, বুঝছেন নি? আপনারা সবাই চেষ্টা করবেন। আসসালামু আলাইকুম। সম্মানিত ভিউয়ার্স, একজন বাবা সন্তানরে হারাইয়া প্রবাস থাকি তাইন আইছইন দেশো, তাড়াহুড়া করি আইছইন যে সন্তানরে খুঁজার লাগি। এখন পর্যন্ত 2 মাস 11 দিন অইয়ারছে, এখন পর্যন্ত ই সন্তানর খোঁজ মিলছে না। সবর গেছে বিনীত অনুরোধ থাকবো, আমরা ফেসবুকো অনেক সময় বেহুদা সময় পার করি, সময় না পার করি আপনারা ভিডিওটা শেয়ার করবা। হয়তো একজন থাকি একজন, একজন থাকি একজন ভিডিওটা শেয়ারর মাধ্যমে দেশ থাকি দেশান্তর ছড়াইয়া গেলে হয়তো আমরা তাওহিদুল ইসলাম তায়েফরে আবারও ই পরিবারর গেছে ফিরত দিতাম পারমু, বা ই পরিবারটা যে এখন অত কষ্টর মাঝে আছইন, আসলে ইটা যারার সন্তান আছে তারা ছাড়া উপলব্ধি করার মতো নায়। একমাত্র ছেলে, যে একমাত্র ছেলে, পরিবারর একমাত্র ছেলে যখন নিখোঁজ অই যায়, তখন ই মা বাবা কিলাখান কষ্টর মাঝে থাকবা, আপনারা বুঝউক্কা। সম্মানিত ভিউয়ার্স, আমরা ইখানো যে আমরা তাওহিদুল ইসলাম তায়েফর দাদি আছইন ইখানো, তো আমরা তাইনর গেছ থাকি জানমু যে আপনার নাতির মানে কিলাখান হারলো, একটুতা কইবা নি আমরারে? আপনে বাড়িত আছলা নি আরেক আলো? আরেক সময় আমি ঘরো আছলাম। আচ্ছা, একটুতা কইন চাই। যে সময় হারাইছে, কইছে, একটা চাবি আনি আমার জিওর জানালা খুলিছে, জিও গেট খুলিছে, খুলিয়া ওলা আমার এক নাতিনে গুটাইন দিয়া গেছে চাবি। দিয়া আনা মাতিয়া ফাড়া ছিড়িয়া জুতা ফাড়াইছে, চাচি তখন ফাও দিয়া গেছে বারইয়া। আর আমি দেখছি না। খেলানিত বারইয়া গেছে? গেছে বারইয়া, কুনতা কইছে না। পয়লা আইছে যেন, কইছে ফিশারির বেটায় পান খুজিছইন, দাদু দুখান পান দিতা, চাইরখান পান, আমি দিছি চাইরখান। হে আরো খান নিছে, কইছে, "দাদু আমার এখান নিয়ার গিয়া।" ও আরো খান নিয়া বেটারে দিছে। দিয়া বেটায় বুলে কইছইন দম লইতো, কইছে, "না, আমি মসজিদো পড়াইবেটো যাইতাম।" কইয়া আইছে। আইয়া ঘরো হামাইয়া কিতা করছে, আমি তো কই আর তার পড়াইবেটো যার। আর ও বারইয়া গেছে, আর তার পাত্তা নাই। ও আইয়াও বারইয়া গেছে গিয়া। ও ফিশারি থাকি আইছে, আইয়াও গেছে গিয়া। এবলা আল্লার হুকুম রে বা, হকলে মায়া করতা, হকলে দোয়া করতা, আমার গেছে চাইয়া দিতা, হকলর গেছে চাইয়া। হকলে খেয়াল রাখতা বেশ করি। হকলর লাগি দোয়া করমু, তো হকলে আমার লাগি দোয়া করতা, আমার নাতিগুর লাগি। আচ্ছা, চাচি, আপনে কান্দইন না জানো, ইনশাআল্লাহ আল্লাহ তাআলা ফিরাইয়া দিবা আপনারার। আমরা সবর গেছে দোয়া চাইমু যে ই সন্তানটারে যাতে ই পরিবারটা ফিরিয়া পায়, সবে সহযোগিতা করবা, সবে দোয়া করবা, সবে দোয়া করবা। আপনারার দোয়ার মাধ্যমে আমরা ই বাইচ্চাটারে আবার যাতে তারার মা বাপর বুকুত ফিরাইয়া দিতাম পারি, সবর গেছে অনুরোধ থাকলো। আমার ভাগনা লাগে, আমার সম্বন্ধীকর ছেলে। তো হারা গেছে, আমিও বিদেশ ছিলাম, আমি বিদেশ থাকি আসার 15 দিন পরে আমি যেদিন হারা যায়, 2 দিন আগে আমি দাওয়াত খাইয়া গেছি এখানে। তো এরপরে যে আমি সিলেট গেছি, ওখান থাকি তারা ফোন দিছে যে মাগরিবর টাইমে তারা খুঁজাইয়া পাইতরা না। তো রাত্রে আইছি, আমরা পুরা রাত্রে খুঁজাখুঁজি করছি, খুঁজার পরে তো আর কোনো দিকে পাইছি, আর এখন পর্যন্ত পাওয়া গেছে না, বুঝছেন? তো এখন আমার কত দেশবাসীর কাছে অনুরোধ রইল যে আপনারা ওটা শেয়ার করিয়া, মনে করেন যদি শেয়ার করেন তো অনেকে জানবো, জানার পরে যদি ছেলেটার কোনো দেখেন তে আল্লাহ ওয়াস্তে ওটা ইয়ে করা, শেয়ার করা লাগিয়া ওটাই আমি কইয়ার আপনাদের কাছে। সম্মানিত ভিউয়ার্স, আমরা আজকে বিয়ানীবাজার উপজেলার দুবাগ ইউনিয়নর পশ্চিম চরিয়া গ্রাম থাকি আপনারার লগে ই গ্রামর একজন প্রবাসী ভাইর সন্তান, 14 বছর বয়স, 14 বছর বয়স নানি? 14 বছর বয়সও প্রায় 2 মাস 11 দিন থাকি নিখোঁজ আছে। তো তারা তারার সর্বোচ্চ দিয়া চেষ্টা করার, তারার একমাত্র ছেলে সন্তান, একমাত্র ছেলে সন্তানরে খুঁজিয়া পাওয়ার লাগিয়া সবর গেছে বিনীত অনুরোধ থাকবো, সবে সর্বাত্মক চেষ্টা করবা। আমরা সবর সম্মিলিত প্রচেষ্টা যাতে আমরা ই পরিবারর মুখো আবারও হাসি ফুটাইতাম পারি, ই পরিবারর সন্তানরে যাতে আবার ফিরাইয়া দিতাম পারি, ওটাও আপনারার গেছে দাবি, সবে শেয়ার করবা। সব ভালা থাকবা, সুস্থ থাকবা, সিলেট টু লন্ডনর লগে থাকবা। আসসালামু আলাইকুম।